అమెరికా అంతరిక్ష పరిశోధన సంస్థ నాసాకు కొన్ని వింత శబ్దాలు అంతుచిక్కని సమస్యగా మారాయి. కొంతకాలంగా అంతరిక్షం నుంచి వెలువడుతున్న ఆ శబ్దాలు ప్రజలతో పాటు నాసా శాస్త్రవేత్తలను కూడా భయపెడుతున్నాయి. భూగోళం మీద ఇప్పటికే 64 ప్రాంతాల్లో ఈ వింత శబ్దాలు రికార్డ్ అవుతున్నట్లుగా నాసా అధికారులు గుర్తించారు. అయితే ఆ శబ్దాలు ఏంటనేవి మాత్రం ఖచ్చితంగా చెప్పలేకపోతున్నారు. ఆస్ట్రేలియాలోని మిడిల్ ఈస్టు నుంచి ఈస్ట్ మిడ్ ల్యాండ్స్ వరకు ఈ మిస్టరీ శబ్దాల ప్రభావం ఎక్కువగా ఉన్నట్లు తెలుస్తోంది. అక్కడి ప్రజలు ఈ శబ్దాలకు బెంబేలెత్తిపోతున్నారు. ఆస్ట్రేలియా, అమెరికాలో రికార్డైన మిస్టరీ శబ్దాలను నాసా ధృవీకరించినట్టు తెలుస్తోంది. అమెరికా తూర్పు తీరంలో ఎక్కువ మంది ఈ శబ్దాలను విన్నట్లు చెబుతున్నారు. తాజాగా అమెరికాలోని అలబామా వాసులను కూడా ఈ వింత శబ్దాలు భయపెడుతున్నాయి. శబ్దాలకు వణికిపోతున్న ప్రజలు వీటిని బామా బూమ్ అని పిలుస్తున్నారు. అలబామాలో అక్టోబర్ 10న ఓ పెద్ద శబ్దం వినిపించింది. అయితే స్థానికులంతా అది FA-18 హార్నర్ విమానం నుంచి వెలువడిన శబ్దంగా భావించారు. 2 వారాల తర్వాత దక్షిణ ఆస్ట్రేలియాలోని ఐర్ ద్వీపకల్పంలో అలాంటి శబ్దమే వినిపించింది. ఐర్ ద్వీపకల్పంలో ఆ శబ్దం వినిపించిన సమయంలో ఆకాశంలో ఒక నీలిరంగు ఉల్కా కనిపించింది. దీంతో సూపర్సోనిక్ విమానాల వల్ల ఆ శబ్దాలు వెలువడి ఉంటాయని చాలామంది భావించారు. ఈ మిస్టరీ శబ్దాల గురించి అలబామా ప్రజలు ట్విట్టర్లతో తమ భయాన్ని వెళ్లిబుచ్చారు. భూకంపం వచ్చిందా అన్నట్లుగా ఆ శబ్దాలు సంభవించాయన్నారు. ప్రస్తుతం ఈ మిస్టరీ శబ్దాలను ఛేదించేందుకు నాసా శాస్త్రవేత్తలు ప్రయత్నాలు చేస్తున్నారు.